มื้อนี้ได้เมนูเนี่ย พี่น้องเนี่ย โอ้ย ตำซั่ว หนวดหมึกครับพี่น้องนี่ เห็นบ่พี่น้อง หนวดหมึกเฮา แซ่บๆ หนวดอย่างละคำเลย โอ้ เป็นตาแซ่บขนาดเลยพี่น้อง ตำซั่วใส่เส้นข้าวปุ้นเนาะพี่น้องเนาะ เฮ็ดเนี่ย เส้นข้าวปุ้นเฮาเฮ็ดโอตัวขนาด เอ้ย บ่มาละ น้ำลายแตกพี่น้อง น้ำลายแตก มาพี่น้องมา ตำใส่นี่ กระเทียมดองพี่น้อง แซ่บๆ นำกัน ผักเฮาตามที่เห็นเนาะพี่น้องเนาะ เอา โอ้ เห็นหน้าน้ำลายแตกพี่น้อง ขออนุญาตซดน้ำก่อนเด้อพี่น้องเด้อ น้ำตำบักหุ่งเฮาแบบนัวๆ เลยมื้อนี้ เอา คักขนาดเลย เอาพี่น้อง เอา น้ำลายไหล กรอบขนาดเลยพี่น้อง โอ้ น้ำปลาแดกมันนัวพี่น้อง ลองใส่มือเบิ่งบัดนี้ เข้าท่าครับผม แซ่บอยู่ ใส่กับขนมจีนเนาะพี่น้องเนาะ สุกเด็กใส่กันโลด เออ ซดเอาพี่น้อง ยังแซ่บ ขออนุญาตใส่กับข้าวเหนียวหน่อยเนาะพี่น้องเนาะ ฮ่องท้องหน่อยครับผม อ๋อ จ้ำเข้าไปเลย กินตำบักหุ่งกับข้าวเนี่ย กระเทียมดองนะพี่น้อง สุกเด็กใส่กับน้ำตำบักหุ่ง เสิร์ฟข้าวเหนียว หน้าก็เป็นแดงๆ นะพี่น้อง เอ้า ขยับจังเลย ตำกินกับข้าวก็แซ่บอยู่พี่น้องเอ้ย ใส่ผักกาดหินมึงเหรอ กินไปนำ เอี่ยมเอิกๆ ไปนำ บ่ว่ากันเนาะครับผมเนาะ เอ้า ซดน้ำ ซดเอาพี่น้อง นี่แซ่บ หนวดหมึกแบบพอดีคำมึงพี่น้องมึง เห็นบ่ เดี๋ยวแซ่บขนาดเลย เริ่มแข็งเลยเด้อพี่น้อง ขนมจีนใส่มืออันนี้แซ่บเนาะพี่น้องเนาะ บ่ว่ากันเนาะ ใส่ข้าวเหนียวหน่อยครับผม เลิกงานมาแต่ละมื้อ จะกินหยังพี่น้องเอ้ย คิดบ่ออกก็ตำบักหุ่งอย่างเดียว มึง เส้นมันกินเฮา หนวดหมึกแซ่บๆ บักนาว หอม ให้ยินซุมื้อเลยพี่น้อง เสียงอะ เสียงบ่พึงประสงค์ เผ็ดแบบจัดจ้านเลยพี่น้อง คันบ่เผ็ดมันก็บ่แซ่บเนาะ ตำบักหุ่ง พริกแห้ง ขม เอาพี่น้อง บัดนี้ คลิปนี้มื้อนี้เนาะพี่น้องเนาะ เอาไว้ส่ำนี้ก่อนครับผม คลิปหน้าเฮาไปพ้อกันใหม่ ก่อนจะเบิ่งคลิปหน้าเด้อพี่น้องเด้อ ฝากจักหน่อยครับผม บ่ว่าจะเป็นทั้งพี่น้องทั้งฝั่งลาวเนาะ ทั้งเขมร เวียดนาม กัมพูชา มาเลเซีย ฟิลิปปินส์ อินโดนีเซียเนาะพี่น้องเนาะ รวมไปถึงฝั่งไทยนำพี่น้องเอ้ย ฝากจักหน่อย ฝากกดไลค์ กดแชร์ และกดซับสไครบ์ เพื่อเป็นกำลังใจให้บ่าวโรงงานคนนี้เด้อครับผม ทางช่องเป๊กก่อนแดกครับผม สำหรับมื้อนี้แล้วเป๊กก่อนแดกขอกล่าวว่าสวัสดีครับ ขอบคุณครับผม